苗栗縣苗北地區係對今日開始啟動分區停水，還過係照管線个配送分做甲乙兩區來停水。甲區拜二、拜三停水，乙區係拜四、拜五停水。蓋多民眾就參前準備，拿出屋下各種做得囤水个東西來囤水，愛來做日常个用水。餐廳業者係因為灶下个用水量實在係蓋大，想愛安水塔，毋過又欠貨。姑不將就有宣布停水期間，店仔乜休息。 餐廳个師傅當熟手到个洗鑊仔，這間在頭份四建骨路賣全牛料理个餐廳，認真強調現炒料理，故所當輒愛洗鑊仔，偏偏堵到頭份市拜二、拜三停水，這頭家只好調整做生理个時間。 我們沒辦法洗碗筷，跟沒辦法做生意，相當大的影響。因為聽說這次水塔真的很難訂，所以我們打算做一個中午，晚上休息，禮拜三也休息，禮拜四正常營業。 來看頭家个餐廳後背个水塔有幾下隻，只毋過因為店肚項愛洗碗盤、滷鑊仔，用水量實在毋少。業者按算囤到个水做得撐到拜二當晝，故所拜二停水日，這頭家還繼續營業。只毋過暗晡頭同拜三只好放尞，這一般民眾用水量無恁大，主要係便所愛沖水，做得先囤水。只毋過洗身可能就愛另外想辦法。 但洗澡你就必須，因為現在晚上還涼涼的，所以還是要用熱水。對，所以洗澡的話，當停水的時候，水塔快要沒水的時候，你就只能去朋友家借地方洗澡。比如說，竹南停，我們就去頭份洗；頭份停，我們就來竹南洗。 民眾表示，其實頭份竹南大部分个民屋還係番仔屋，全部自家有水塔，應該較省兜仔做得度過停水日。只毋過洗身可能就愛像做兵樣仔，洗較遽兜仔。主要係大樓个住戶共用水塔就較少，這囤水量毋罅。這自來水公司也已經在竹南頭份地區放仔會50隻个供水站，希望做得𢯭手分民眾用水，協助民眾度過停水日。客家新聞鍾志明苗栗報導。